నమస్కారం, నా పేరు ప్రియా. డి న్యూస్ కి స్వాగతం. ముందుగా ఈనాటి వార్తలోని ముఖ్యాంశాలు. హుదూద్ బాధితులకు గన్నవరం నుంచి కొనసాగుతున్న సరుకు రవాణా. విరాళాల సేకరణ చేపట్టిన వైసీపీ ఆటో వర్కర్స్ యూనియన్. సంక్షేమ హాస్టల్ సమస్యలు పరిష్కరించాలంటూ ఎస్ఎఫ్ఐ ధర్నా. ప్రభుత్వం స్పందించుకుంటే ఉద్యమిస్తామని హెచ్చరిక. భారత్పై పాకిస్తాన్ దాడులకు నిరసనగా నగరంలో ఇస్కఫ్ ఆందోళన. పాకిస్తాన్ ఆగడాలకు కళ్లెం వేయాలని కేంద్రానికి సూచన. నగరంలో స్వచ్ఛ భారత్ ర్యాలీ నిర్వహించిన లయోలా ఇంజనీరింగ్ విద్యార్థులు. ఆలోచింపజేసిన వీధి నాటకం. హుదూద్ తుఫాను బాధితులకు గన్నవరం విమానాశ్రయం నుంచి సరుకుల రవాణా కొనసాగుతోంది. జిల్లా కలెక్టర్ రఘునందనరావు పర్యవేక్షణలో సరుకుల రవాణా నిర్వహిస్తున్నారు. ఉత్తరాంధ్రలోని హుదూద్ తుఫాను బాధితులకు గన్నవరం విమానాశ్రయం నుంచి సరుకుల రవాణా కొనసాగుతోంది. ఎయిర్ ఫోర్స్ కు చెందిన విమానాల్లో సుమారు 80 టన్నుల ఆహారం, పాలు, కూరగాయలు, తాగునీటి ప్యాకెట్లను వైజాగ్ కు తరలించారు. కలెక్టర్ రఘునందనరావు పర్యవేక్షణలో ఉదయం నుంచి సరుకు రవాణాను ప్రారంభించారు. కృష్ణా, గుంటూరు జిల్లాల నుంచి వచ్చిన పులిహోర, పాలు, కూరగాయలు, త్రాగునీటి ప్యాకెట్లను యంత్రాల సహాయంతో విమానాలలోకి ఎక్కించారు. వీటిలో జిల్లాలోని జడ్పీటీసీలు అందించిన సుమారు 16 టన్నుల వరకు కూరగాయలు, గుంటూరు జిల్లా నుంచి మరో 11 టన్నుల కూరగాయలు, విజయ డైరీకి చెందిన 17 టన్నుల పాల ప్యాకెట్లు, తాగునీటి ప్యాకెట్లు ఎయిర్పోర్టుకు చేర్చారు. వీటిలో 53 టన్నుల వరకు ఎయిర్ ఫోర్స్ భారీ విమానంలో, మరో విమానంలో 17 టన్నుల వరకు సరుకును రవాణా చేశారు. హుదూద్ తుఫాన్ బాధితులను ఆదుకునేందుకు 58వ డివిజన్ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ నాయకులు నడుం బిగించారు. డివిజన్లోని ఇంటింటికి తిరిగి విరాళాలు సేకరించారు. పార్టీ అధ్యక్షుడు వైఎస్ జగన్ పిలుపు మేరకు విరాళాలు సేకరిస్తున్నామని, 2 రోజుల పాటు విరాళాలు సేకరించి వైఎస్ఆర్ ఫౌండేషన్ కు అందజేస్తామని డివిజన్ అధ్యక్షులు టెక్యం కృష్ణ చెప్పారు. వైఎస్ఆర్ పార్టీ రాష్ట్ర నాయకత్వం పిలుపు మేరకు జగన్ గారు నిన్న పిలుపునిచ్చారు. ఉత్తరాంధ్ర తుఫాను బాధితులు సహాయార్థం మా 58వ డివిజన్, మా సెంట్రల్ నియోజకవర్గ ఇన్ఛార్జ్ అయిన మా గౌతమ్ రెడ్డి గారి పిలుపు మేరకు ఈరోజు ఉదయం మేము స్వచ్ఛందంగా విరాళాలు సేకరించడానికి బయలుదేరాం. ఒక గంటలోనే అనూహ్యంగా 10,000 రూపాయలు కలెక్ట్ చేయడం జరిగింది. ఇట్లాగే ఇవాళ రేపు కూడా మేము కలెక్ట్ చేస్తాం. తుఫాను బాధితుల సహాయార్థం మా రాష్ట్ర నాయకత్వం మా పిలుపు మేరకు, మా నియోజకవర్గ ఇన్ఛార్జ్ గౌతమ్ రెడ్డి గారి పిలుపు మేరకు మేము ప్రతి ఒక్క రోడ్డుని చూసి ప్రతి ఒక్క షాప్ వాళ్ళు స్వచ్ఛందంగా ఎవరిని డిమాండ్ చేయకుండా వాళ్ళు ఎంత ఇస్తే అంత అలా చేస్తాం. ఒక గంటలోనే 10,000 వచ్చింది. రేపు ఇంకా వస్తే మిగతా మొత్తం కూడా కలెక్ట్ చేసి రాష్ట్ర పార్టీ నాయకత్వం ఆధ్వర్యంలో వైఎస్ఆర్ ఫౌండేషన్ పెట్టారు మన జగనన్న. దానికి అప్పచెప్పి సీఎం రిలీఫ్ ఫండ్కి అప్పచెప్తారని తెలియజేస్తా ఉన్నాం. అనూహ్యంగా ఈ డ్వాక్రా మహిళలు ఏంటి అందరూ కూడా మాకు స్వచ్ఛందంగా ఎవరిని కూడా మేము కనీసం 2 అమ్మాన్ల ఎప్పుడైతే వైఎస్ఆర్సీపీ ఈ కార్యక్రమం చేపట్టిందో అందరూ కూడా స్వచ్ఛందంగా రావడం జరిగింది. ఇదంతా మీరే చూస్తూ ఉన్నారు. ఈ తుఫాను బాధితులు వాళ్ళ బాధలు, వాళ్ళ కష్టాలను చూసి ఎవరికాలు అన్ని డివిజన్లు కూడా మా వైఎస్ఆర్ పార్టీ కేడరు అందరూ కూడా ఇలాగ స్వచ్ఛందంగా విరాళాలు సేకరిస్తారని మేము అనుకుంటా ఉన్నాం. సాంఘిక సంక్షేమ శాఖ హాస్టల్ సమస్యలను పరిష్కరించాలంటూ ఎస్ఎఫ్ఐ ఆందోళనకు దిగింది. మౌలిక సదుపాయాలు లేక విద్యార్థులు తీవ్ర ఇబ్బందులు పడుతున్నా పట్టించుకోరా అని ఎస్ఎఫ్ఐ నాయకులు ప్రభుత్వాన్ని ప్రశ్నించారు. హాస్టల్స్లోని సమస్యలను పరిష్కరించకుంటే ఉద్యమిస్తామని హెచ్చరించారు. నగరంలో ఉన్న హాస్టల్స్ సమస్యలను తక్షణమే పరిష్కరించాలని కోరుతూ బందర్ రోడ్లోని సబ్ కలెక్టర్ కార్యాలయం ఎదుట ఎస్ఎఫ్ఐ ఆధ్వర్యంలో ధర్నా జరిగింది. ధర్నానుద్దేశించి ఎస్ఎఫ్ఐ నాయకులు బాబురావు ప్రవీణ్ మాట్లాడారు. విజయవాడ నగరంలో వేలాది మంది పేద విద్యార్థులు సంక్షేమ హాస్టల్స్ లో ఉండి విద్యను అభ్యసిస్తున్నారని చెప్పారు. నేడు హాస్టల్స్ లో మౌలిక వసతులు లేక తీవ్ర ఇబ్బందులకు గురి అవుతున్నారని తెలియజేశారు. దానికి తోడు రాష్ట్ర ప్రభుత్వం విద్యార్థులు లేరనే పేరుతో హాస్టల్స్ మూసివేసే ప్రయత్నం చేస్తుందన్నారు. దీని వలన పేద మధ్యతరగతి విద్యార్థులు వారి చదువులను కోల్పోయే పరిస్థితి ఏర్పడుతుందని తెలియజేశారు. కావున హాస్టల్స్ లో ఉన్న సమస్యలను తక్షణమే పరిష్కరించి విద్యార్థుల భవిష్యత్తును దృష్టిలో ఉంచుకుని పెరిగిన ధరలకు అనుగుణంగా మెస్ ఛార్జీలు 1,500 రూపాయలకు, కాస్మెటిక్ ఛార్జీలు 150 రూపాయలకు పెంచాలని విజ్ఞప్తి చేశారు. 11 రూపాయలు 25 పైసలతో మేము పౌష్టికాహారాన్ని అందిస్తున్నామని చెప్పేసి రాష్ట్ర ప్రభుత్వం చెప్పుకోవడం సిగ్గుచేటు. ఎప్పటికైనా రాష్ట్ర ప్రభుత్వం స్పందించాలి. హాస్టల్ విద్యార్థులు ఎదుర్కొంటున్న సమస్యలను వెంటనే పరిష్కరించాలి. మెస్ ఛార్జీలు ఏవైతే ఉన్నాయో ఈ 1,500 వరకు డిమాండ్ చేయాలని మేము ఎస్ఎఫ్ఐగా ఈరోజు మొత్తం రాష్ట్ర వ్యాప్తంగా ఉన్న తహసీల్దార్ కార్యాలయాలు, ఆర్డీఓ ఆఫీసుల దగ్గర మేము పెద్ద ఎత్తున ఆందోళనకి సిద్ధం అవడం జరిగింది. ఇప్పటికైనా రాష్ట్ర ప్రభుత్వం స్పందించి ఈ సమస్యలు పరిష్కరించకపోతే మాత్రం రాబోయే కాలంలో సాంఘిక సంక్షేమ విద్యార్థులందరినీ ఏకం చేసి ఈ రాష్ట్ర ప్రభుత్వం మెడలు వంచైనా సరే మా హక్కుల్ని, మాకు రావాల్సిన రాయితీల్ని సాధించుకుంటామని చెప్పేసి ఈ సందర్భంగా హెచ్చరిస్తూ ఉన్నాం.
రాష్ట్ర ప్రభుత్వం ఈరోజు సంక్షేమ హాస్టళ్లను పై సవతి తల్లి ప్రేమ చూపిస్తూ ఉంది. ఈరోజు పెండింగ్లో దాదాపు 3 నెలల నుంచి కాస్మెటిక్ ఛార్జీలు ఉన్నాయి. 2 నెలల నుంచి మెస్ ఛార్జీలు బిల్లులు రాక అగమ్యగోచరంగా ఉంటున్న పరిస్థితి కనబడతా ఉంది. ఒక రకం నాణ్యమైన బియ్యం ఇవ్వట్లేదు. ఒక పక్కన హాస్టల్లో అనేకమైన దాడులు చేయించి ఏసీబీ దాడులు చేయించి ఏదో తినేస్తున్నారని చేస్తారన్నారు. దాన్ని మేము వ్యతిరేకించట్లా. కానీ విద్యార్థులకి సంపూర్ణ పౌష్టికాహారం అనేది ప్రధానంగా అందట్లేదు. ఈరోజు హాస్టల్ని దాదాపు 252 హాస్టల్స్ 50 లోపు మంది కంటే తక్కువ ఉన్నారని హాస్టల్స్ మూసివేస్తున్నారు. హాస్టల్స్ ఎందుకు ఇచ్చారు, హాస్టల్ ఎందుకు మూసివేస్తున్నారు అంటే ప్రైవేట్ హాస్టల్స్ రన్ చేయడానిక. ఈరోజు స్కూల్స్ను కూడా ప్రైవేట్ యాజమాన్యాలకు అప్పచెప్తా ఉన్నారు, కార్పొరేట్ యాజమాన్యాలకు అప్పచెప్తా ఉన్నారు. ఆ రకంగా హాస్టల్ను కూడా ప్రైవేట్ యాజమాన్యాలకు అప్పచెప్పడానికి అని సందర్భంగా అడుగుతా ఉన్నాం. మీది బడుగు బలహీన వర్గాల విద్యార్థుల ఏదైతే సంక్షేమం చూస్తా అని మీరు హామీ ఇచ్చారో ఎన్నికల్లో, ఆ రకంగా ఏదైతే విద్యార్థులకు మెస్ ఛార్జీలను ఖచ్చితంగా పెంచాలి. 1500 నుంచి 2000 రూపాయలు. అదేవిధంగా కాస్మెటిక్ ఛార్జీల నుంచి కూడా 75 రూపాయల నుంచి 150 రూపాయలు పెంచితే కానీ ఏ రకంగా సరిపోయే పరిస్థితి కనబడట్లేదు. అందుకే అదేవిధంగా స్కూళ్ళల్లో, కాలేజీల్లో, వాళ్ళ హాస్టల్లో మరుగుదొడ్లు, హాస్టల్లో చదివిన దేనికి చదువుకోవడానిక, మరుగుదొడ్లు శుభ్రం చేయడానిక. స్వచ్ఛ భారత్లో భాగంగా లయోలా ఇంజనీరింగ్ కళాశాల విద్యార్థులు నగరంలో ర్యాలీ నిర్వహించారు. పరిసరాల పరిశుభ్రతపై ప్లకార్డులు ప్రదర్శించారు. వేలాది మంది విద్యార్థులు ర్యాలీలో పాల్గొని నినదించారు. ప్రధాని మోడీ పిలుపు మేరకు స్వచ్ఛ భారత్ చేపట్టినట్లు కళాశాల ప్రిన్సిపల్ తెలిపారు. వీళ్ళు వాళ్ళకు ఒక అవేర్నెస్ ప్రోగ్రామ్ ఇవ్వాలని ఈ స్ట్రీట్ ప్లేని తయారు చేసుకున్నారు. ఇక్కడ నుంచి ప్రొసెషన్గా యనమల కుదూరు ఏరియాకు వెళ్ళి అక్కడ ఉన్న ప్రజలకి ఇటువంటి స్ట్రీట్ ప్లే చేయడానికి ఈరోజు మొదలుపెట్టారు. అది మాత్రం కాదు, ఇన్ ఫ్యూచర్లో కూడా వీళ్ళు స్టూడెంట్స్ అక్కడికి వెళ్ళి ఎట్లా ఆ ఏరియాని డెవలప్ చేయాలి, ఆ శుభ్రమైన ఏరియాగా ఎట్లా డెవలప్ చేయాలి, అక్కడ ఉన్న గ్రీన్ అండ్ క్లీన్ ప్రోగ్రామ్ ఎట్లా వాళ్ళు స్టార్ట్ చేయాలి, ఎట్లా ప్రజలకు అటువంటి అభిప్రాయం రావాలని ఈ ప్రోగ్రామ్ మొదలు పెడుతున్నాం ఈరోజు. ఇప్పుడు కాసేపు ప్రకటనలు.